దుప్పి నీటి వాగుల కొరకు ఆశపడునట్లు దేవా నీ కొరకు నా ప్రాణము ఆశపడుచున్నది. నా ప్రాణము దేవుని కొరకు తృష్ణగొనుచున్నది. జీవము గల దేవుని కొరకు తృష్ణగొనుచున్నది. దేవుని సన్నిధికి నేను ఎప్పుడొచ్చేదను? ఆయన సన్నిధిని నేనెప్పుడు కనబడదను. ప్రార్థన. దయగల తండ్రి, పరిశుద్ధ ప్రభు, నూతన మందిరం నూతన ప్రజలతో రాబో కాలమందు నింపబడాలని ప్రార్థిస్తూ, ఇది తొలి ప్రార్థనగా నీ సన్నిధి జ్ఞాపకార్థంగా చేర్చుకోనండి. ఇలాంటి ప్రార్థనలు ఈ విధంగా సేవకులు ఎంతోమంది ఈ స్థలములో నిలిచి నీ వాక్యం అందించబోతున్నారు. రాబోయే కాలములో ఇది ఫలించి విస్తరించినట్లు, వ్యాపించి అభివృద్ధి చెందినట్లు నీ కార్యాలు జరిగించండి. క్రీస్తు నామం పేరుట ప్రార్థన చేయుచున్నాము తండ్రి. ఆమెన్, ఆమెన్. కూర్చుందాం. చిన్నపిల్లల శబ్దాలు రానివ్వకండి. నిశ్శబ్దంగా కూర్చోనండి. దేవుని మందిరంలో మరి దేవుని మాటలు మనం వింటున్నాం కనుక చాలా జాగ్రత్తగా వినండి. మీరు ఇంటికాడ మీ పిల్లలకు పట్టీలు పెడితే పెట్టండి, మంచిదే. మందిరానికి వచ్చినప్పుడు తీసేయండి. ఎందుకంటే ఆ శబ్దాలు పక్క వాళ్ళకి అభ్యంతరం కలిగించకూడదు. దేవుని యొక్క చిన్న మాట కూడా మన జీవితానికి ఎంతో విలువిచ్చారు. మన సొంత అంగం ఆర్భాటాలు, మన శబ్దాల కొరకు కాదు ఈ మందిరం. 10 మంది ప్రజలు వచ్చి దేవుని వాక్యం వినటానికి మందిరం. కాబట్టి దేవుని వాక్యం చెప్పే సేవకులకు మనం కానీ మన పిల్లలు కానీ ఎప్పుడూ అభ్యంతరం ఉండకూడదు. కాబట్టి ఏ విధమైన శబ్దాలు దేవుని పరిశుద్ధ మందిరంలో వినిపించకూడదు. దేవుని వాక్యం మాత్రమే మంచిది. దేవుడు ప్రేమించి సత్యనారాయణ గారిని, మరి ఇక్కడ స్థానిక విశ్వాసులు, సంఘస్థులైన వారందరినీ ప్రభు ప్రేమించి ఈ ప్రాంతంలో దేవుడు ఏర్పరిచిన ఈ పరిశుద్ధ మందిరమును బట్టి స్థానికులైన వారు భాగ్యవంతులు, ధన్యులు. కూర్చో. స్థానికులైన వారు భాగ్యవంతులు, ధన్యులు. ఎందుకంటే ఇప్పటి కాలంలో చాలా చోట్ల మందిరాలు అనేక చోట్ల కూల్చబడుతున్న రోజులివి. మందిరాలు కాల్చబడుతున్న రోజులివి. కఠిన మందిరాలను కూల్చేసే పరిస్థితులు మీ ప్రాంతంలోని దాదాపు ఈ ఛత్తీస్గఢ్ కానీ, ఒరిస్సా కానీ, ఉత్తరప్రదేశ్ కానీ మందిరాలు కూల్చబడుతున్నాయి. మందిరాలు కూల్చబడతాయని, మందిరాలు అగ్ని చేత కాల్చబడతాయని, ప్రభు రాకడకు ఇలాంటి పరిణామాలు చాలా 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 జరుగుతాయని దేవుని యొక్క వాక్యము 74వ కీర్తన 6వ వచనములో రాయబడింది. అదొక్కసారి చదివితే మందిరం యొక్క ప్రాముఖ్యత ఏమిటో మనం ముందుకు వెళదాం. కీర్తనల గ్రంథము 74వ సంకీర్తన. ఇప్పుడే వారు గొడ్డళ్లను సమ్మెట్టలను చేత పట్టుకొని దాని విచిత్రమైన పనిగా బొత్తిగా అనగగొట్టెదరు. నీ పరిశుద్ధ స్థలమునకు అగ్నిని ముట్టించెదరు. నీ నామ మందిరమును నేలను పడగొట్టి అపవిత్రపరచెదరు. 1 కాదు 2 కాదు, దేవుని మందిరములను బొత్తిగా అనగద్రొక్కెదము అని అనుకొని దేశములో ఉన్న దేవుని మందిరములన్నిటిని వారు కాల్చివేయుచున్నారు. ఆల్రెడీ ఇది జరుగుతుంది. ఇది ఆల్రెడీ జరుగుతుంది. దేవుని మందిరాలను కూల్చేయటం, కాల్చేయటం, సేవకుల్ని చంపేయటం,
దేవుని మందిరాలకు అగ్గిని ముట్టించటం, ఇవి ఆల్రెడీ జరుగుతున్నాయి. మరి ఇలాంటి మందిరాలు కూల్చేసే రోజుల్లో ఒక మందిరం కట్టడం అనేది చిన్న విషయం కాదు. మందిరాలు తగలబెట్టే ఈ రోజుల్లో గొడ్డళ్ళు చేత, సమ్మెట్టలు చేత మందిరాలను పడగొట్టేసేటువంటి ఈ దుర్భర దినాలు లాంటి ఈ రోజులలో ఇంత విలువైనటువంటి మందిరము మీ కొరకు ఇక్కడ కట్టబడటం, దీని వెనక ఎంతో ప్రయాస. ఏమంటే దేవుని మందిరము కడుతున్నప్పుడు అపవాది వేసే బాణాలు ఎలా ఉంటాయి తెలుసా? కుటుంబంలో సమస్యలు లేస్తాయి. ఎందుకంటే ఆ పనిని ఆపించాలని చెప్పి అనారోగ్యానికి పాలవుతారు. తర్వాత కొన్ని తెలియలేని గాయాలు ఎదురవుతాయి. ఆర్థికంగా ఇబ్బంది పడే పరిస్థితి ఎదురవుతుంది. ఇంట్లో వాళ్ళు అనారోగ్యానికి పాలై హాస్పిటల్కి వెళ్ళిపోయే పరిస్థితులు వస్తాయి. ఆ కట్టించేటువంటి వారి మనసులో అపవాది అంటాడు, అదుగో నువ్వు దేవుడి పని పూనుకున్నావు, అందుకే నీకు ఈ శ్రమలు ఎదురైనాయి, డబ్బులన్నీ ఖర్చు అయిపోతున్నాయి, అనారోగ్య పరిస్థితులు నీకు ఎదురవుతున్నాయి, ఇక కట్టింది చాలు, ఇంకా ఆపేసేసే అన్నట్టుగా ప్రేరేపిస్తాడు. అయినా ప్రభు ముఖం చూస్తూ ముందుకు, మా పిల్లలు నల్లర చేయనివ్వద్దు, ప్రభు వైపు చూస్తూ ముందుకు సాగుతూ ఉన్నప్పుడు ప్రియులారా చాలా బాణాలు వేస్తాడు సేవకుడు కుటుంబం మీద, వారి బిడ్డల మీద. అలాగే ఈ మందిరాన్ని కట్టడానికి ఎవరైతే పూనుకొని ప్రయాసపడుతున్నారో వారి మీద చాలా సమస్యలు లేస్తాయి. అయినా వాటిని భరిస్తూ తెగించి భరించి ముందుకిలా నిర్మాణం చేసుకొచ్చేసరికి అపవాదిని మనము కొంత ఓడించిన వాళ్ళమయ్యాము, ప్రభుకి మహిమను తెచ్చిన వారము అయ్యాము. అలాగని చెప్పి అపవాది అంతటితో ఊరుకోడు. దేవుని మందిరం కట్టడం అంటే సాతానుని కాల్చడానికి అగ్నిగుండం తయారు చేసిన వారితో సమానం. మీరు అనుకుంటారు దేవుణ్ణి ఆరాధించడానికి మీ మందిరానికి వెళుతున్నాం కదా అంటారు, అది నిజమే. అంతకంటే అద్భుత విషయం తెలుసా? ఇక్కడికి వచ్చిన తర్వాత వాక్యం వినటానికి నువ్వు ఇక్కడ చెప్పే వాక్యం అనే ఖడ్గము చేత నీ హృదయం పొడవబడినప్పుడు నీ హృదయములో కూర్చున్న అపవాది నిన్ను విడిచి వెళ్ళిపోతాడు. అలా నిన్ను విడిచి వెళ్ళిపోవటం వాడికి ఇష్టము లేదు. వాడితో పాటు నిన్ను నరకానికి తీసుకెళ్లాలనేది దుష్టుని యొక్క ఉద్దేశం. అమ్మ బయట కూర్చోమ్మా, అమ్మ బయట కూర్చో. దయచేసి ఒకరు బయట ఉండండి, లోపలికి ఎవరు రానివ్వద్దు. వాక్యానికి అభ్యంతరంగా ఉండదు. నువ్వు వచ్చి ఎప్పుడైతే దేవుని వాక్యం వింటావో, దైవజనుడు ఇక్కడ కన్నీటితో వాక్యం ఎప్పుడైతే చెప్తుంటాడో, నీ మనస్సులో గూడు కట్టుకున్న సాతాను క్రియలు ఎప్పుడైతే బయటకు వెళ్ళినాయో, ఆ బయటకు వచ్చిన సాతానుడు మరి చెడ్డవైన 7 వెంట పెట్టుకొని నిన్ను పూర్తిగా నాశనం చేయడానికి ఎన్నో రకాల కుయుక్తి గల పనులు చేస్తాడు. ఇవన్నీ ఎందుకో కొంతమంది వాక్యాలు గ్రహించరు. ఏదో పాటలు పాడటానికి వెళ్ళాం, వాక్యం వినటానికి వెళ్ళాం, కానుకలు వేసేసాం, ప్రభుని ఆరాధించటానికి వెళ్ళామని అనుకుంటున్నారే కానీ అసలు మూలం ఏంటంటే మనము పోరాడునది మనుషులతో కాదు, ఆకాశ మండలమందున్న దురాత్మల సమూహముతో మీరు పోరాడుతున్నారు. అంటే నీలో ఉన్న ఆబద్ధం, చెడు వ్యసనాలు, చెడు తలంపులు, పాపం, ఇవన్నీ సాతాను యొక్క లిస్టు. ఇక్కడ వాక్యంతో ఎప్పుడైతే నేను ఖండించి గద్దించి సరిచేస్తారో నువ్వు కన్నీళ్లు గారుస్తావు. ప్రభువా, ఆ వ్యభిచారిని నేనే, ఆ దొంగను నేనే, ఆ పాపిని నేనే, నాలో ఈ మూర్ఖత్వం ఉంది, నాలో ఈ విగ్రహారాధన ఉంది, నాలో ఈ చెడు పనులు ఉన్నాయి అని నువ్వు మనసు నొచ్చుకొని ఏడుస్తావు. నువ్వు ఎప్పుడైతే నీ పాపాన్ని ఒప్పుకొని ఏడ్చేవో ఆ పాపానికి సంబంధించిన అపవాది లక్షణాలు నిన్ను విడిచిపెట్టి బయటకు వస్తాయి. ఇది మందిరములో వాక్యము వింటుంటుండగా జరిగే ఆత్మ సంబంధమైన ప్రక్రియ. వాక్యం వింటున్నప్పుడు నీ హృదయములో జరిగేటువంటి ఒక నూతన ప్రక్రియ. ఎప్పుడైతే నేను ఘోర పాపిని ఒప్పుకున్నావో ఆ పాపం బయటకు వెళ్తుంది. ప్రభువా, నేను త్రాగుబోతుని అని ఎప్పుడైతే అన్నావో త్రాగుడు నేర్పించే దయ్యం బయటికి వెళ్తుంది నీలోండి. ప్రభువా, నాలో పేకాటాడే దయ్యం ఉంది, ప్రభువా నేను పేకాటాడి నా ఆస్తిని పాడు చేసిన ఏడుస్తావో రేపటి నుంచి జూదం అనే పేకాటను వాడవు, పరిశుద్ధుడుగా మారుతావు. నిన్నటి వరకు నీ చేత జూదం పేకాట ఆడించిన శైతాను నిన్ను విడిచి వెళతాడు. అలాగే నీలో మోసం చేసే గుణం ఉండొచ్చు. వాక్యం ఎప్పుడైతే విన్నావో మోసం చేస్తున్నాను ప్రభువా నన్ను క్షమించు, ఇక ఎప్పుడు ఇలాంటి మోసం నన్ను చేయనివ్వద్దని పశ్చాత్తాపడ్డావో నీ చేత మోసం చేయించే దురాత్మ నిన్ను విడిచి బయటికి వెళతాది. ఇలా ఒకటి కాదు నిన్ను విడిచి వెళ్ళేవి అనేక దురాత్మలు. అంటే మందిరానికి ఎందుకు వస్తున్నాం అనుకుంటున్నారు? ఏదో 4 మాటలు వినేసి వెళ్ళిపోవటం కొరకు కాదు. ఇక్కడ మీకు పోరాటం జరుగుతుంది.
వాక్యం విని ప్రతిసారి నీ హృదయం ఇక్కడ నొచ్చుకుంటుంటుంది, పశ్చాత్తాపం కలుగుతుంటుంది, పాపక్షమాపణ పొందుతావు, కన్నీటితో ఎలుగెత్తి ప్రార్థన చేస్తావు, ప్రభువా పాపిని నేనేని ఒప్పుకుంటావు. ఇంతటి పవిత్రమైన కార్యము దేవుని పరిశుద్ధ మందిరములు ఇక్కడ ఎప్పుడు జరుగుతూ ఉంటుంటుంది. అలాగ మార్పు చెంది పసిబిడ్డల వంటి స్వారూప్యములో దేవుని రాజ్యానికి మిమ్మల్ని సిద్ధపరుస్తున్న ఈ మందిర విషయంలో కానీ, వాక్యం చెప్పే సేవకుడి విషయంలో కానీ సాతానుడు ఏవైనా తక్కువగా ఉంటాడనుకుంటున్నాడా? ఎప్పటికప్పుడు వాడు బాణాలు వేస్తూనే ఉంటాడు. సేవకుడు వచ్చే ప్రయాణంలో బండి యాక్సిడెంట్ అయ్యి ఎలా చేస్తుంటాడు. కొన్ని సందర్భాల్లో విశ్వాసులైన మీరు ఇంటికి ప్రార్థనకు వస్తారు, ఎవరో వచ్చి మీకు కవర్ చెప్తారు, అమ్మ మీ పిల్లోడికి గాయమైంది, ఇంట్లో ఏదో ప్రమాదం జరిగింది, రక్తం కారిపోతుంది మీ పిల్లోడి కంటే, బైబిల్ ఇక్కడే వదిలేసి పరిగెట్టుకుంటూ నువ్వు వెళ్ళిపోతా. ఇలాగ ఒకటి కాదు, అనేకమైన కార్యాలు దుష్టుడు చేస్తాడు. అందుకే ప్రార్థనకు వచ్చినప్పుడు కుటుంబాన్ని నువ్వు కట్టుకోవాలా. తాళాలు వేసే ముందు ప్రభువా ఇదిగో నీ సన్నిధికి నేను బయలుదేరి నా కుటుంబంతో వెళుతున్నాను వాక్యం వినటానికి, సరి చేసుకోవటానికి. మరలా వచ్చి తలుపు తీసే వరకు నా కుటుంబం పట్ల మీ సన్నిధి ఉంచు ప్రభువా అనంటూ ప్రార్థనాపూర్వకంగా నువ్వు మందిరానికి రావాలి. 2, వాక్యం విని ఆదివారం వెళ్ళిపోయేటప్పుడు ప్రభువా ఈ ఆదివారం వాక్యం విని వెళ్ళిపోతున్నాను, మరలా సరిగ్గా వారం రావాలి. ఆదివారాలంటే వారం రోజులు పడుతుంది. ఈ వారం రోజుల్లో మాకు ఏ పరిస్థితులు ఎదురవబోతున్నాయో, ఎలాంటి పరిణామాలు వస్తాయో, కుటుంబంలో ఎలాంటి చిక్కుముడులు ఎదురవుతాయో, ఎలాంటి నష్టాలు వస్తాయో, మరలా వచ్చి ఆదివారము మరలా మా కుటుంబం నీ సన్నిధిలో ఉండునట్లు అని ప్రార్థనై ఆదివారం వెళ్ళిపోయేటప్పుడు చివరి ఆ కన్నీటి ప్రార్థన చేసుకుని నువ్వు బయలుదేరాలి. ఇది దేవుని యొక్క మందిరములో జరిగేటువంటి ఎప్పటికప్పుడు దైవికమైనటువంటి ప్రక్రియలు. మందిరం అంటే చిన్న విషయం కాదు, మందిరం కట్టడం అంటే చిన్న విషయము కాదు. ఇది కట్టేటప్పుడు ఎన్నో రకాలైనటువంటి అపవాది తంత్రాలు. ఒకరోజు ఇదే స్థలానికి వచ్చి ఇక్కడ ప్రార్థన చేస్తున్నాను, ఆ రాళ్ళ కిందే సర్పం దాగి ఉంది. తెలుసా మరి మీలో మీ ఎంతమందికి చూసాం కదా. అప్పుడు ఇక్కడ ఆ మెట్ల దగ్గరే ఒక పాము మనోళ్ళు ఎవరో కొట్టి చంపేసినట్టున్నారు. అంటే ఇలాంటి అనేకమైనటువంటి దుష్టుడు ఎన్నో కార్యాలు జరిగించి భయపెట్టించి భయభీతి కలిగించి అక్కడికి వెళ్ళకూడదు అనే పరిస్థితి సాతానుడు లేవనెత్తాడు. అందుకు దేవుని మందిరంలో ఎప్పుడు ప్రార్థన ఉంటుండాలి, గొలుసు ప్రార్థనలా చేస్తుంటుండాలి. మధ్యాహ్న పూట్ల కొంత మీకు ఏమైనా విరామం ఖాళీ దొరికితే వచ్చి మందిరంలోకి వచ్చి ప్రార్థన చేస్తుంటుండాలి. 2వది ప్రభు అంటే తెలియలేని ప్రజల యొద్దకు విశ్వాసులు మీరే వెళ్ళి నూతన ఆత్మలకు దేవుని వాక్యం చెప్పి మందిరానికి మీరు దేవుని సన్నిధికి వారిని నడిపించరు. ఈ విధమైనటువంటి బాధ్యత విశ్వాసులైనటువంటి మీరు చేయాలి. అయితే దేవుని మందిరములో ఉండేటువంటి ప్రాముఖ్యత అనేది ఎంత విశేషమైనది అనేది చూద్దాం. దినవృత్తాంతములు 2వ గ్రంథము 20వ అధ్యాయము 8వ వచనము కింద లైన్లో నుండి ఈ మాట మనం చదువుదాం. 8వ వచనము, వారు అందులో ప్రవేశించి, అక్కడిని స్టార్ట్ చేయండి. 2వ దినవృత్తాంతములు 28వ వచనము, ఆ మాట మొదటి చదువుదాము. వారు అందులో ప్రవేశించి నివాసము చేసిరి, కీడైనను యుద్ధమైనను తీర్పైనను కనీసం తెగులైనను కనీసం కరువైనను వారి మీదకి వచ్చినప్పుడల్లా మేము ఈ మందిరము ఎదుట అనగా నీ ఎదుట నిలవబడి మా శ్రమలో నీకు మొర్ర పెట్టిన ఎడల నీవు ఆలకించి మమ్ములను రక్షించుదు అని అనుకొని ఇచ్చట నీ నామము కొరకు ఈ పరిశుద్ధ స్థలమును కట్టించిరి. ఆ తర్వాత నీ పేరు చివరికి ఈ మందిరమునకు కూడా పెట్టబడి ఉండెను. చాలండి, ఎంత అద్భుతం. అంటే నీకు శ్రమ వచ్చినా, బాధ వచ్చినా, అది కరువైన ప్రతికూలమైన యుద్ధపూరితమైన ప్రతికూలతలైనా, ఒకవేళ మందిరం దూరంగా ఉంటే నీ ఇంట్లో నేను ప్రార్థన చేసుకో, నీ ఇంటి గదిలోకి వెళ్ళి రహస్యం ముందు చూచి దేవుడికి ప్రార్థన చేయి. ఒకవేళ నీ ఇంటికి మందిరము సమీపముగా ఉందా, నీ ఇంట్లో సమస్యలు లేచాయా, బిడ్డ మరణ పరిస్థితిలో ఉన్నాడా,
ఒక తల్లిగా ఒక తండ్రిగా పరుగు పరుగున వచ్చి దేవుని మందిరంలో పడిపో. ఇలా చెప్పు, దేవా నీ పేరు ఈ మందిరమునకు పెట్టబడెను, నీ నామ ఘనత కొరకు ఈ స్థలములో, ఈ పరిశుద్ధ స్థలములో మందిరము నిర్మాణము చేయటం జరిగినది. ఇదిగో ఇంటికాడ నా బిడ్డ రక్తం కక్కుకుంటున్నాడు, లేక ఇంటికాడ నా భర్త మరణ పరిస్థితిలో ఉన్నాడు, ఏం చేయాలో నాకు అర్థం కాల. కాబట్టి ఇదిగో నీ దాసురాలను, ఇదిగో నా చేతులెత్తి నీ వైపు చూస్తున్నాను. ప్రభువా, ఈ స్థలమందు చేయబడు ప్రార్థనపై నీ కను దృష్టి ఉంటావు అని అన్నావు కనుక నీ దాసురాలిగా ప్రార్థిస్తున్నాను ప్రభువా అని చెప్పి, నీ శ్రమలో, నీ కరువులో, నీ తెగులలో, నీ ఇబ్బందిలో నువ్వెక్కడికి రావాలట? నీ మందిరములోకి రావాలి. 12వ వచనంలో అక్కడ ఏం రాయబడింది? 12వ వచనము, మా దేవా నీవు మా మీదకి వచ్చిన ప్రతికూలమైన సమస్యలకు లేక శత్రువులకు తీర్పు తీర్చవా? మా మీదకు వచ్చి ఈ గొప్ప శ్రమతో కనీసం యుద్ధము చేయటం, దాన్ని ఎలా జయించాలో కూడా మాకు శక్తి చాలదు. మా మీద మాకున్న శక్తి చాలదు. కనీసం ఏం చేయాలో కూడా మాకు తోచటము లేదు. నీవే మాకు దిక్కని, అది ఎక్కడ చేయాలి నువ్వు వచ్చి, అది విషయము. ఎందుకు మందిరం ఇక్కడ కట్టబడింది? ఏదో 4 రూపాయల డబ్బులు సంపాదించేసుకోవటానికి కాదు. పరలోకపు గవినంటే ఇదే. ఇక్కడ నేను తయారు చేస్తున్నాం పరలోకానికి వెళ్ళడానికి. కుమ్మరివాడి దగ్గర చాలా మట్టి ఉంటుంది. కుమ్మరివాడి దగ్గర ఒక సారీ కూడా ఉంటుంది. మట్టి ఉన్న చోట మట్టి ఉంటుంది, పాత్ర కాదు. ఆ మట్టి ఉన్న ఆ చోటుని విడిచి ఎక్కడికి రావాలంటే సారి పైకి రావాలి. అప్పుడు కుమ్మరివాడు ఏం చేస్తాడంటే తన చేతులతో దానిని ఒక కుండగా తయారు చేస్తాడు. మట్టి నిరాకారం, పాత్ర ఆకారం. మట్టి నీళ్లు మోయదు, కానీ కుండ అయితే నీళ్లు మోస్తుంది. మట్టి నీళ్లను నిల్వ చేసుకోలేదు, కానీ కుండ అయితే అందులో నీళ్లు ఎన్ని రోజులైనా ఉంచుతుంది. మట్టి ఎవడికి దాహం తీర్చదు, అది కుండ అయితే ఆ కుండలో ఉన్న నీళ్లను బట్టి దాహము తీర్చుతుంది. మట్టి ఉంటుంది, ఆ మట్టికి సమీపములే ఉంటుంది అంటే సారె ఉంటుంది. 18 ఇర్మియా గ్రంథం మీరు చదవండి, తొలి మాట. 18 ఇర్మియా గ్రంథము తొలి మాట త్వరగా చదివేయాలి. యెహోవా యొద్ద నుండి ఇర్మియాకు, నీవు లేచి ఎవడింటికట? కుమ్మరివాడి ఇంటికి వెళ్ళు, అక్కడ నా మాటలు నీకు తెలియపరుస్తాను. నేను కుమ్మరి ఇంటికి వెళ్ళగా వాడు తన సారె మీద పని చేయుచుండెను. కుమ్మరివాడు జిగట మట్టితో చేయుచున్న కుండవాని చేతిలో నుండి విడిపోగా ఆ జిగట మన్నును అనగా విసిరివేయలేదు, పారేయలేదు, చీయను వదిలేయలేదు. మరలా ముద్దను తీసుకొని కుమ్మరి తనకు యుక్తమైన రీతిలో దానిని చాలండి నా వైపు చూడాలి అంటే కుమ్మరి వాడి దగ్గర 2 ఉంటాయి. ఒకటి జిగట మన్ను ఉంటుంది, చెప్పాలి, సారె ఉంటుంది. సారె అంటే ఒక చక్రం. ఆ చక్రం మీదకి ఆ ముద్ద తీసుకొచ్చి అందులో పెట్టి, అది కూజ లేక కుండ లేక బాణ ఏది కావాలంటే అది తనకు యుక్తమైన దానినట ఆ కుమ్మరివాడు తన చేతులతో తయారు చేసి పెడతాడు. ఆ తయారు చేసిన తర్వాత ఏం చేస్తాడు? ఎండలో ఆరబెడతాడు. అనగా దానిలో పచ్చి గుణం అంతా పోవాలి. ఎండలో ఆరబెట్టిన తర్వాత ఏం చేస్తాడు? కొలిమిలో పెట్టి కాలుస్తాడు. అప్పుడు కుండ రంగు నల్లగా మారిపోతుంది దాన్ని కాల్చేసరికి. కాల్చిన తర్వాత ఆ కుండను పట్టుకొని ఇలా కొట్టేమనుకోండి, నువ్వు టంగ్ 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 అని శబ్దం వస్తుంది. మట్టిని కొడితే శబ్దం లేదు, కుండలో శబ్దం వచ్చింది. కారణం అది గట్టి పడినది. ఇప్పుడు ఆ కుండను తీసుకొచ్చి మీరు పొయ్యి మీద పెట్టండి, అన్నం వండండి, కూర వండండి, నీళ్లు కాయండి. అన్నం వండండి, కూర వండండి, నీళ్లు కాయండి. ఆ కుండ నీ చేతిలో జాగ్రత్తగా ఉండాలి. కానీ 10 సంవత్సరాలైనా 25 సంవత్సరాలైనా అది వంట చేసుకోవటానికి పొయ్యి మీద ఎప్పుడు కూడా కూర్చుంటారు. ఎంతోమంది కడుపుకి అన్నం పెడతారు, అది కాలుతూ
దానిలో పదార్థాన్ని అది ఉడకబెడుతూ 10 మందికి ఆహారం అందిస్తారు. ఇప్పుడు ఆ యొక్క పొయ్యి మీద ఉన్న కుండను అడుగుదాం, ఏమే కుండ నిన్ను ప్రతిరోజు పొయ్యి మీద పెడుతుంది ఈవిడి, నీలో చారు కాస్తుంది, నీలో కూర వండుతుంది, నీలో అన్నం వండుతుంది, నీలో బట్టలు కూడా ఉడకబెడుతుంది, నీళ్లు కాస్తుంది అన్నట్టు పొయ్యి మీద నీకు మంట లేదా అని అంటే ఆ కుండ ఏమంటుంది? ఇప్పుడు దానికి నోరుంటే, ఓసి పిచ్చిదాన్నా, ఈ చిన్న పొయ్యికి ఏంటి పెద్ద భయము? నేను స్టార్టింగ్లో తయారు చేయబడినప్పుడు పెద్ద కొలిమిలోకి నేను వెళ్ళొచ్చా. ఎక్కడికి వెళ్ళొచ్చాను? ఈరోజు ఆఫ్టర్ చిన్న పొయ్యి 4 కర్ర ముక్కలు పెట్టింది పెద్ద గొప్ప. ఆ రోజుల్లో పెద్ద ఇటుకలు పేర్చి నన్ను కొలిమిలో పెట్టి అనేక రోజులు కాల్చాడు ఆ యజమానుడు. ఆ దెబ్బతో నేను గట్టిపడ్డాను. నాలో మెత్తన గుణం ఎక్కడా లేదు, రాటు తేరాను. ఇలాంటి పదార్థాలు ఎన్నైనా పెట్టగలుగుతాను, ఎన్నిసార్లైనా పొయ్యి మీదకి ఎక్కి కూర్చోటానికి నేను రెడీ. ఎందుకంటే ఈ మంట నాకు పెద్ద మంటేమీ కాదు, దీనికంటే పెద్ద కొలిమి మంటలోకి ఆల్రెడీ నేను వెళ్ళొచ్చాను. ఇదే అనుభవం దేవుడు చెప్తున్నాడు. కుమ్మరివాని యొద్దకు వెళ్ళగా అక్కడ జిగటమన్ను ఉందట, సారే కూడా ఉన్నదట. జిగటమన్ను ఎప్పటికీ పాత్ర కాదు, అది పాత్ర అవ్వాలంటే ఎక్కడికి రావాలి? సారె మీదకు రావాలి. అలాగే ఇంటికాడుంటే నువ్వు పరిశుద్ధురాలు కాదు, ఇంటికాడుంటే నువ్వు ప్రార్థనా పరురాలు కాదు, ఇంటికాడుంటే నువ్వు దైవ బిడ్డవు కాదు, ఇంటికాడుంటే నువ్వు క్రైస్తవ బిడ్డవు కాదు. ఎక్కడికి రావాలి? మందిరం అనే సారె పైకి ఇక్కడికి నువ్వు రావాలి. ఇక్కడ సేవకుడు నిన్ను తనకు యుక్తమైన రీతిగా, తనకు అనుకూలమైన రీతిగా, ఏమంటే మట్టితో దీపం వెలిగించే పమ్మిది చేయొచ్చా? చేయొచ్చు. డిబ్బి కూడా చేయొచ్చా? చేయొచ్చు. పూల మొక్కలు పెట్టుకునే కుండ ఒక కూజ తయారు చేయొచ్చా? చేయొచ్చు. మంచినీళ్ళు తాగడానికి కుండ ఉపయోగించచ్చా? ఉపయోగించవచ్చు. తర్వాత భోజనం వండుకోవడానికి, కూర వండుకోవడానికి ఇన్ని రకాల పాత్రలు ఉపయోగించచ్చా? ఉపయోగించకూడదా? మట్టి ఒకటే, కానీ పాత్రలు మాత్రము అనేకములు. చిన్న మట్టి పెడత, పెద్ద బాణ, ఏదైతే మొత్తం మీద అన్నీ కలిపేంటి? మట్టే. ఇప్పుడు ఒకవేళ చిన్న మట్టి పెడతొచ్చి పెద్ద బాణ దగ్గరకు చూసావా, యజమానుడికి చేతులు లేవు అని కుండ పెంకులలో ఒక పెంకు తను సృజించిన వానితో వాదించు వానికి శ్రమ. ఆ కుండ చిన్న మట్టి పెడతొచ్చి పెద్ద బాణ దగ్గరకు వచ్చి నిన్ను ఇంత పెద్దదానిగా చేశాడు, నన్ను మాత్రం చిన్నది చేశాడు, యజమానుడు బుద్ధి లేనోడు, నిన్ను మాత్రం ఇంత చేశాడు, నన్ను ఇంత చేశాడు అని అన్నది అనుకోండి. ఆ మాట యజమానుడు చెవులో వినబడితే ఇప్పుడు యజమానుడు ఏమంటాడు? ఓసి పిచ్చి మా లోకమా, పెద్దదాన్ని చేసింది నేనే, చిన్నదానమైన నిన్ను చేసింది నేనే. దేనిని నేను వాడుకోవటం మానేసా. బట్టలు ఉతకడానికి దాన్ని ఉపయోగించుకుంటున్నాను, అన్నం వండటానికి దీన్ని ఉపయోగించుకుంటున్నాను, మంచినీళ్లకు దీన్ని ఉపయోగించుకుంటున్నాను. రాత్రిపూట ఇంటి వారికి వెలిగించుటకు ఒక పమ్మిదిగా దీపముగా నిన్ను కూడా నేను ఉపయోగించుకుంటున్నాను. దీనిలో మీలో ఏ దాన్ని నేను వాడుకోవటం మానేసని చెప్పండి అనంటే ఇప్పుడు ఆ మట్టి పెడితే ఏమైపోవాలి? మౌనం అయిపోతుంది. అవును యజమానుడా, రాత్రిపూట నూనె పోసి ఒత్తు పెట్టి నన్ను వెలిగిస్తున్నా. మరి నిన్ను వాడుకుంటున్నాను కదా, ఆ పెద్దదాన్ని వాడుకుంటున్నాను, ఆ రెండో దాన్ని వాడుకుంటున్నాను, మూడో దాన్ని వాడుకుంటున్నాను. అలాగే నిన్ను కూడా నేను దేని సమయమును బట్టి, దేని కాలమును బట్టి దానిని నేను వాడు. అలాగే సంఘములు దేవుడు వివిధమైన తలాంతులను ఇస్తాడు, వాటితో దేవుడు నిన్ను కూడా వాడుకుంటాడు. ఒక పెద్ద బాణ, వాక్యం చెప్పే సేవకుడు, ఒక పెద్ద బాణ, 10 మందికి అన్నం వండుబెట్టే ఒక పెద్ద కుండ సేవకుడు. ఆ తర్వాత మంచినీళ్ళు కుండలు ఉంటాయి, కూర వండుకునే కూరలు ఉంటాయి, నీళ్లు కాసుకునే చిన్న చిన్న మట్టి పెడతా 9 వరకు ఉంటాయి. అలాగే దేవుడు నీకు ఇచ్చిన ప్రార్థనా జీవితం, నీకు ఇచ్చిన వాక్య అనుభవం, నీకు ఇచ్చినటువంటి వివేకము, నీకు ఇచ్చిన దైవిక ఆలోచన, సంఘ క్షేమాభివృద్ధి కొరకు ఒక్కొక్కరికి దేవుడు ఏవేవైతే విభజించి పంచి ఇస్తున్నాడో, కృపావరములు నానా విధములుగా
కలవు. ఆ ఆత్మ ఒక్కడి క్రియ జరిగించు. అందులో ఒకనికి జ్ఞానవాక్యము, వివేకము, బుద్ధివాక్యము, ఈ విధమైనటువంటి వాటిని దేవుడు పంచి ఇస్తాడట ప్రియులారా. కాబట్టి జిగటమన్నుకి ఆకారము లేదు, కుండకు మాత్రము ఆకారము. అలాగే మట్టికి ఆకారము లేదు, పాత్రకు ఆకారము ఉంది. మరి ఇప్పుడు మట్టి పాత్రగా మారాలంటే దేని మీదకి రావాలి? ఎస్. అలాగే నీకు పరిపూర్ణం కావాలంటే నువ్వెక్కడికి రావాలి? ఎస్, ఇక్కడికి వస్తేనే నీ జీవితానికి అర్థం, పరమార్థం అనేది ఎదురవుతుంది. పరలోకానికి వెళ్ళటానికి విలువైన అంతస్తును ఇక్కడే నువ్వు సంపాదించుకోగలుగుతావు. పరలోకములో ఉన్న దేవుడి గుణగణాలేంటో నీకు తెలుస్తాయి. అలాంటి గుణగణాలు నీకు రావాలంటే ఇక్కడ వాక్యం ద్వారా ఏం చేస్తే నువ్వు ఆ గుణగణాలు వస్తాయి అనేది దేవుడు వాక్యం ద్వారా నీకు బయలుపరుస్తాడు. శ్రమ వచ్చినప్పుడు నువ్వు ఇంట్లో కూర్చోటం కాదు, కష్టం వచ్చినప్పుడు నువ్వు ఇంట్లో కూర్చోటం కాదు. దేవుని మందిరం మీ మధ్య ఉంది కనుక దగ్గర తలుపులంటే వేసేసుకొని ఇక్కడికి వచ్చి మోకరించి చేతులెత్తి, తండ్రి నా భర్త రక్తం కక్కుని చచ్చిపోయే స్థితిలో ఉన్నాడు, లేక నా బిడ్డ మరణ స్థితిలో ఉన్నాడు, నా బిడ్డ ఆపరేషన్ 10 లక్షలు కావాలని డాక్టర్లు అంటున్నారు, అంత స్తోమత నాకు లేదు ప్రభా, బిడ్డని పాదాల దగ్గర ఈ మందిరంలో ప్రతిష్ఠిస్తున్నానయ్యా. ఈ మందిరంలో నా బిడ్డ చక్కగా పనులు చేయాలి, రాబోయే రోజుల్లో నా బిడ్డని పాదాల దగ్గర పెడుతున్నానని ఒక తల్లిగా నువ్వు వచ్చి స్థలంలో ప్రార్థన చేయాలి. అందుకోసం నీ కోసం కట్టబడిన దేవుని పరిశుద్ధ మందిరం. యెహోషాపాతు మీదకి యుద్ధానికి వచ్చినప్పుడు ఆయన రాజు కోటలో లేడు. ఎక్కడున్నాడట? ఆయన దేవుని మందిరములోకి వచ్చేసాడు. ఆయన అందులో 20 అధ్యాయం మొదటి మాట చూస్తే, ఈ సంగతులైన తర్వాత మోయాబీయులను, అమ్మోనీయులు, శేయీరు, మన్యవాసులు మరి కొంతమంది దండెత్తి యెహోషాపాతు మీదకి వచ్చిరి. అంతలో కొందరు వచ్చాయా, సముద్రం ఆవల నుండి సిరియానులు దండు గొప్పది ఒకటి నీ మీదకి వచ్చుచూ ఉన్నదని చెప్పగిచ్చగా, చిత్తగించుము, వారు ఆ తామారు అను ఎందేరిలో వారు దిగియున్నారని సెలవిచ్చాను. అప్పుడు అతను తెలుసుకొని అందుకు యెహోషాపాతు భయపడి యెహోవా యొద్ద విచారణ చేయుటకు మనస్సును నిలుపుకొని యోదయ దేశమంతటా ఉపవాసమును ఆచరింపవలనని చాటింపగా, యోదా యెరూషలేము కాపురస్తులందరూ ఒక చోట కూడుకొని యెహోవా యొద్ద విచారణ చేయుటకు యూదా పట్టణములలో నుండి జనులు వచ్చిరి. అంతటి యెహోషాపాతు యెహోవా మందిరములో క్రొత్త సాల ఎదుట సమూహముగా కూడిన యోదా యెరూషలేము జనుల తట్టు తిరిగి నిలవబడి, మా పితరుల దేవా యెహోవా, పైన ఆకాశమందు నీవే దేవుడవు, అన్యజనుల రాజ్యము ఏలువాడవు నీవే. నీవు నీ బాహు బలము గలవాడు, పరక్రమము గలవాడవు, నిన్నెదిరించుటకు ఎవడికి శక్తి చాలదు. నీ జనులని ఇశ్రాయేలు ఎదుట నుండి ఈ దేశ అధికారులను వెళ్ళకు తోలిసివేసి, నీ స్నేహితుడైన అబ్రహాము సంతతికి ఈ స్థలమును స్వాస్థ్యముగా ఇచ్చితివి. మా దేవుడవు నీవే. వారు ఇందులో నివాసము చేసి కీడైనా, యుద్ధమైనా, తీర్పైనా, తెగులైనా, కరువైనా మా మీదకు వచ్చినప్పుడల్లా మేము నీ మందిరము ఎదుట, అనగా నీవే నీ ఎదుట నిలవబడి మా శ్రమలో నీకు మొరపెట్టినప్పుడు నువ్వు ఆలకించి మమ్ములను రక్షించితివని అనుకొని ఇచ్చట నీ నామ ఘనత కొరకు ఈ మందిర పరిశుద్ధ స్థలమును కట్టించిరి. నీ పేరు ఈ మందిరమునకు. ఇదన్నమాట విషయం. ఎప్పుడొచ్చాడు ఈయన ఇక్కడికి అంటే, శ్రమ కలిగినప్పుడు, యుద్ధము సమీపించినప్పుడు తన అంతఃపురములో దాకోలా, కత్తులకు పదును పెట్టు, రే రెడీ అవ్వండి, రాని చంపేద్దాం, యుద్ధానికి వెళ్దామని అల్లా. ఎక్కడికి వచ్చేసాడట? ఆ శ్రమల్లో దేవుని మందిరములోనికొచ్చి ప్రభుతో చెప్తున్నాడు, నా దేవా, వారి మీదకు వెళ్ళుటకు మాకు శక్తి చాలదు, ఏం చేయాలో కూడా మాకు తోచటము లేదు, నీవే మాకు దిక్కు అని ప్రార్థన చేయగా. ఎక్కడికొచ్చి? ఇంట్లో ఉండి కాదు. ఎక్కడుండట? ఎస్. హన్నా ఎక్కడికి వచ్చింది? గర్భం లేదని ఎక్కడికి వచ్చింది ఆమె? దేవుని పరిశుద్ధ మందిరములోకి వచ్చి కన్నీటితో ప్రార్థన చేసింది. కాబట్టి ప్రియులారా, మందిరము కట్టడం అనేది చిన్న విషయం కాదు. మొదట మీకు చూపించినట్లు మందిరాలను కూల్చేసే రోజుల్లో మనం ఉన్నాం.
మందిరాలకు నుప్పంటించే రోజుల్లో మనం ఉన్నాం. సేవకులను చంపేసే రోజుల్లో మనం ఉన్నాం. అలాంటిది ప్రాంతాన్ని ప్రేమించి మిమ్మల్ని ప్రేమించి ఇంత సువిశాలమైన మందిరము దేవుడు మీకు ఇవ్వటం, దేవుని నామ ఘనత కొరకు ఇంత విలువైన మందిరము కట్టించి మీకు ఇవ్వటం చిన్న విషయం కాదు. రేపన్న రోజు ఎప్పుడైనా శ్రమలు రావాలని నేను అంటాలేదు, కోరుకుంటా లేదు. కానీ మనుషులం కాబట్టి ఎప్పుడైనా రావచ్చు, ఎలాగైనా రావచ్చు. అలాంటి సమస్య వచ్చినప్పుడు మీరేం చేయాలంటే మందిరం తలుపులు తెరుచుకొని, నువ్వు ఒంటరిగా ఉన్నా పర్లా, అది అర్ధరాత్రి వేళ అయినా పర్వాలా, ఒంటరిగా వచ్చి కన్నీటితో ప్రభుని ప్రార్థన చేసుకో. తెల్లారితే 10 లక్షలు అడిగారు, నేను ఎక్కడి నుంచి తేగలుగుతానయ్యా ప్రభు? ఇంత డబ్బు నేను ఎక్కడ తీసుకురాగలుగుతాను? నా బిడ్డ పరిస్థితి బాగోలేదు, లేక నా భర్త, లేక నా భార్య, లేక నా తల్లి, ఎవరి కోసమైతేనేమి. ఇక్కడికి వచ్చి నువ్వు కన్నీళ్లు విడిచినప్పుడట ఆకాశము నుండి దేవుడిని మొర ఆలకించి. ఇంకొక మాట చూడండి, అందులోని దినవృత్తాంతములు 6వ అధ్యాయము 20 వచనం. 6వ అధ్యాయము 20 వచనము. త్వరగా. నీ సేవకులు అదిగో చూశారు, ఈ స్థలము తట్టు, ఈ మందిరము తట్టు తిరిగి చేయు విన్నపాలను నువ్వు వినుటకై నా నామం అచ్చట ఉండునని నీవు సెలవిచ్చిన ఈ స్థలమందు, అనగా ఈ మందిరం మీద నీ కన్ను దృష్టి ఎప్పుడటండి? అందుకే అన్నాను, అర్ధరాత్రి నువ్వు వచ్చిన రాత్రింబవళ్ళు నీ కన్ను దృష్టి దీని మీద నిలుచును గాక. ఇంకా చదువుదాం. నీ సేవకుడను నీ జనుల ఇశ్రాయేలీలు ఈ స్థలం వైపు తిరిగి చేయబో ప్రార్థనలు నువ్వు ఆలకించుదువు. ఆకాశమందున్న నీ నివాస స్థలమందు నువ్వు ఆలకించుము. ఆలకించినప్పుడల్లా మా పాప దోషములను క్షమించుము. ఎవడైనను చాలండి. కాబట్టి ఇలాగ మేము ప్రార్థన చేయగా ఆకాశము నుండి మా ప్రార్థనలు ఆలకించి మమ్మలను క్షమించి రేయింబవళ్ళు నీ కన్ను దృష్టి మందిరం మీద నిలుపుము. కాబట్టి దేవుడు స్థానికులైన మిమ్మలను ప్రేమించి ఇంత విశాలమైన మందిరము దేవుడు మీకు ఇవ్వటం చాలా ధన్యత. ఈ మందిరం ఒకవేళ ఇరుకైనదా, రాబోయే దినాలలో దేవుడు దీనిని మరి కాస్త విశాలపరుస్తాడు. రాబోయే కాలం హైవేలో ఇంత చక్కటి మందిరం మీకు ఉండటం చాలా దీవెనకరం. నిజంగా దేవుని మందిరాన్ని బట్టి మీ గ్రామమే అదృష్టం అని చెప్పాలి. మన ఊరికి ఒక వాటర్ ట్యాంక్ గవర్నమెంట్ ఇచ్చిందంటే మనకు మంచిది. మన ఊరికి కరెంటు సదుపాయం వచ్చిందంటే మనకు మంచిది. మన ఊరిలో గవర్నమెంట్ వారు స్కూల్ పెట్టారంటే మనకు మంచిది. ఏమంటే ఇలా చెప్పుకుంటూ వెళ్తే మన యొక్క ఊరికి చక్కని రోడ్లు వేయబడుతున్నాయంటే మనకు మంచిది. మరి ఇవన్నీ మంచివైనప్పుడు మనుషులుగా మనకు మన మధ్య దేవుని నివాసం ఉండటం కూడా మరి మంచిది. కాబట్టి ఇది దేవుని మందిరము, సమస్త జనములకు ప్రార్థనా మందిరము అనబడింది. దీని మీద ఎవరి హక్కులు, ఎవరి రైట్స్ లేవు. ఇందులో అందరూ ప్రార్థన చేసుకోవచ్చు, అందరూ రావచ్చు. ఇంకా వీలైతే రేపొద్దున హైవే అయితే ఈ మందిరం తలుపులు తెరుచుంటే రోడ్డు మీద పోయే వాళ్ళందరూ కూడా ఎదురుగుంట ఒక చక్కటి సిలువ పెట్టి భయపడకుడి నేను మీకు తోడయ్యున్నాను అని ఒక చక్కటి సిలువ పెట్టి ఒక వాక్యం అక్కడ రాస్తే గనుక వెళ్ళిపోయేవారు ఒక్క క్షణమైనా, వాళ్ళకి ఏదో పెద్ద ప్రమాదం జరిగి ఉండొచ్చు ఈ ఘాటి మీద, అలా వారు వెళుతూ ఇక్కడికి వచ్చేసరికి భయపడకము నేను నీకు తోడయ్యున్నాను, నీ మార్గం అంతట్లో నేను మీకు తోడున్నాను అనే వాక్యము ఒకటి రాసి ఒకటి సిలువను అక్కడ మీద పెడితే కనీసం వచ్చి అక్కడ ప్రార్థన చేసుకునైనా వారు వెళతారు. ఫ్యాన్ కట్టారు అబ్బాయి, ఫ్యాన్లు కట్టేయండి మొత్తం కట్టే త్వరగా గాలి కదా అటు. కాబట్టి ఆ విధంగా చేస్తే రాబోయే రోజులు ఈ హైవేలో ఎంతో మంది ఆ ఒక్క మాట చాలు, వారు వెళ్ళే గమ్యస్థానం చేరుకునే వారు ఆ మాట కూడా భయపడకము నేను నీకు తోడుంటాను, నీ మార్గం అంతట్లో నా దూతలు కావలి ఉంచుతాను, నువ్వు వెళ్ళే మార్గంలో నేను నీకు తోడై ఉన్నానని టైటిల్స్, ఆ వాక్యాలు మీరు బయట రాయించగలిగితే దారిని పోయేవారు అనేకులకు
ఇది ఎలా ఉంటుందంటే ఒక ఆదరణ కలిగించే, ఈ మందిరం మీకే కాదుగాక దారిని పోయే లక్షలాది ప్రజలకు దీవెనకరంగా ఉంటారు. ఇలాంటి మందిరం ఈ చోట మీకు ఇవ్వటము మీరెంతో భాగ్యవంతులు. కాబట్టి మందిరములు ఎప్పుడు ప్రార్థనలు జరిగే విధముగా చేయండి. కొన్ని పత్రికలు ఎప్పుడు కూడా అక్కడ మీరు అలా పెట్టుంచండి. ఒకవేళ మందిరం తలుపులు వేసేసిన పత్రిక, ఆ వెళ్ళిపోయేవాడు వచ్చి ప్రార్థన చేసుకుంటూ ఒక పత్రిక తీసుకొని చదువుకుంటూ వెళ్ళి, ఇది ఒక దైవికమైన పరిచయం. సులువుగా వారిని ప్రభు యొద్దకు నడిపించడానికి ఈ దైవిక పనులు అనేవి చాలా విశేషమైనటువంటి. కాబట్టి రాబోయే దినాలలో దైవజనుడుగా చెప్తున్న అలాంటి పనులు చేయండి. మందిరం ఇంకా విశాలముగా మార్చబడతాది. ఇక్కడ అనేకమైన కార్యాలు జరగాల. బిడ్డలకు పేర్లు పెట్టటము, అలాగనే చక్కటి వివాహ కార్యక్రమాలు జరగటము, అనారోగ్యంలో ఉన్న వారికి ప్రార్థిస్తే ఇక్కడ విడుదల కలగటము. ఒకటి కాదు, రెండు కాదు. ఒక జనరల్ హాస్పిటల్ అని అంటే అన్ని రకాల జబ్బులు చూస్తారు. ఒక జనరల్ స్టోర్ అంటే ఒక రకమైన పప్పు దినుసులే ఉండవు. నువ్వు ఏదైనా కావాలంటే అన్ని కూడా జనరల్ షాప్ కాబట్టి అన్ని రకాల షాప్, అన్ని రకాల వస్తువులు అక్కడ దొరుకుతాయి. అలాగే నా మందిరము సమస్త జనములకు, అందరికీ అన్ని రకాల కార్యాలకు ఇది దేవుని యొక్క ఉపశమనం కలిగించే మందిరం. మరి ఇట్టి మందిరాన్ని బట్టి ఎల్లప్పుడూ స్థానికులైన వారు, విశ్వాసులు భాగ్యవంతులు. ఇక మీదట నుండి ప్రార్థనలు జరిగించండి. దేవుని వాక్యంలో ఎదగండి. సేవకులు వచ్చి ఇక్కడ మీకు వాక్యం చెప్పేలోగా ముందుగా వచ్చి ప్రార్థనలు చేసుకుంటూ ప్రభువులో ముందుకు సాగుదాం. అతి కృప ప్రభు మీకు దయచేయను గాక. ఆమేన్. ప్రార్థన చేసుకుందాం. దయగలిగిన మా ప్రభువా, మహాపరిశుద్ధుడు అయిన తండ్రి, ఎదుగు దినకాలము కుమ్మరివాణి ఇంట జిగటమన్ను ఉంటుంది, సారి కూడా ఉంటుంది. మట్టిగా ఉంటుంది, ఎప్పటికీ పాత్ర కాదు. మట్టి సారి మీదకి వచ్చినప్పుడే అది పాత్రగా తయారు చేయబడుతుంది. అది కూడా కుమ్మరివాణి చేతుల మీద తయారు చేయబడుతుంది. వట్టి మట్టి ఎప్పటికీ పాత్రగా తయారు కాలేదు. కుమ్మరివాడి చేతులే ఆ మట్టిని, జిగట మట్టిని ఆ పాత్రగా చేయగలుగుతాయి. అలాగే ఇక్కడికి మేము మట్టిగా వచ్చినప్పుడు నీ వాక్యము చేత మేము పాత్రలుగా మార్చబడతాము. ప్రభు దీవించు. మీ సేవకుడు సత్యనారాయణ గారు, ఇక్కడ స్థానికులు పనిచేసిన నీ ప్రజలు ప్రభు, ఇక మీదట రాబోయే ఆదివారం పూట ఇక్కడ జరిగే పరిచర్యలు అన్నిటిని బట్టి నిన్ను స్తుతిస్తుంటున్నాము. మీ దీవెనతో నింపి నడిపించండి. యేసు నామములో ప్రార్థన చేయుచున్నాం తండ్రి. ఆమేన్.